নিখিল বিষ্ণুপ্রিয়া মণিপুরী আর কততম? 14। 14তম ত্রৈবার্ষিক সম্মেলনে আসাম রাজ্যর বিভিন্ন লয়াত্ত আহেদেশি সমাজনিংপা গিরিগিথানি নিজর অমূল্য সময় মান করিয়া, রূপা পয়সা তিন করিয়া, সমাজর আগামী দিনর পথগ লেপকরানির সালে যে গিরিগিথানি আহেসি, তানুরে মি মহাসভা কেন্দ্রীয় কমিটির বারাত্ত রীতিউপা লালফামি ফাকাত জানাউরি। গিরিগিথানি, আমি মহাসভার দীর্ঘদিন যাবৎ মহাসভা করিয়া আয়ার সমাজর স্বার্থে। আমার আপাবপাই যে পথগ ইল করে দেসি, ও পথগ লইয়া আজিও আমি সমাজর হকে, সমাজর সালে চিন্তা করিয়া সমাজহানরে মুঙেদে কাকিকারা আগুয়া নেনার সিজিল করিয়া। আজকার দিনে যে প্রতিনিধি বেগুনি যে গুরু দায়িত্বলো তুলদেসি, তানুরে মি বিশেষ মাতৃতা কিতা নেই, তানু সচেতন আহেদেসিল সংগঠিতভাবে আগামী দিনর কামর লেইতেং করতাই এই আশা থার। আমি সমাজ বানাপিয়ার এহান যে সমাজহানাত জরমসি, ও সমাজ ওহানরে বানাপানি আমার দায়বদ্ধতাহান। কিন্তু আমি সংগঠিতভাবে সমাজহানরে বানাপানার যে জাগাহান আছে, ও জাগাহানাত আমি আরতাও গোপনী সংগঠিতভাবে কাম করতে গিয়া আমার যাতে কোনো ধরনর সাংগঠনিক ত্রুটি বিচ্যুতি না থানি, সঠিক দিশাগুলো আমি চিন্তা ভাবনা করিয়া, চুলচেরা বিশ্লেষণ করিয়া, আগামী দিনর কাকেই কাটতে হাবির সহমত আমি কাকেই নেনা পারতাঙাই, এই আশা থইয়া হাবিরে সেং করে মোর লালফামি থাকাত জানিয়া মোর প্রতিনিধি শিবির উদ্বোধনর কামহান নিয়ে পেতে খাসান দিলু। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা আসাম রাজ্যিক কমিটির 14তম সম্মেলন সফল হোক। সফল হোক, সফল হোক। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা আসাম রাজ্যিক কমিটির 14তম সম্মেলন সফল হোক। সফল হোক, সফল হোক। গিরিগিথানি, নিয়ে পিতেই মোর বক্তব্যহান লম করতে। ধন্যবাদ রসমিদা। গিরিগিথানি, ডায়াসগো বরণ করানির আগে আমার টাইম মানু খালি দিল পড়িল আনতে উদ্বোধনী যে এলাহান আছে, ও এলাহান দেবে লাগে, আকসাথে আমি পিছে লে করে বেলা একসাথে যাই। আমার শিল্পীরে মি উদ্বোধনী এলাহান করানি কাবলে মি হিসাব করবি। জয় জয় মহাসভা। আমার শিল্পী গিরি গিথানিরে। এবাকা আমার আরাক এলাহান আছে যেহান আমার শিল্পীয়ে দিয়া হুনুইতাই গিরি গিথানিরে। আমার গিরি গিথানি।